พาคุณผู้ชมนะครับไปที่ทางศุลกากรช่องจอมครับ เพิ่นได้มีการผนึกกำลัง ตม.สุรินทร์ ในการซักซ้อมยุทธวิธี เร่งบูรณาการป้องปราบทั้งคนและก็ของเถื่อนในพื้นที่ของอีสานใต้ครับ ตามที่รัฐบาลได้ให้ความสำคัญต่อการปกป้องตามแนวชายแดนไทยกัมพูชา ที่ยังคงปิดอยู่บ่ให้เกิดการลักลอบทั้งคนและก็ของเถื่อนนั้น นายพันทอง ลอยกุลนันท์ อธิบดีกรมศุลกากร นางสาวสุนธิยา ทวิชาประสิทธิ์ รองอธิบดี นางสาวลลิตา อัฐพิมล ผอ.ศุลกากรภาค 2 จึงได้สั่งการให้ด่านศุลกากรช่องจอมครับ ในฐานะที่กำกับดูแล 3 จังหวัดอีสานใต้ นั่นก็คือ สุรินทร์ บุรีรัมย์ และก็โคราช ต้องยกระดับความร่วมมือกับหน่วยงานที่เกี่ยวข้อง เพื่อเพิ่มความเข้มข้นในการเฮ็ดงานให้หลายยิ่งขึ้น ซึ่งศุลกากรช่องจอมและก็ ตม.สุรินทร์นะครับ ปฏิบัติภารกิจร่วมกันอย่างใกล้ชิด ในการรักษาความมั่นคง และป้องกันการกระทำความผิดกฎหมาย โดยมีบทบาทหน้าที่ที่เกื้อหนุนกันอย่างชัดเจน ก็คือ ตม.ตรวจคน และก็ศุลกากรตรวจของ โดยเน้นนโยบายการอำนวยความสะดวกแก่ผู้ที่เดินทางและการค้าระหว่างประเทศ ควบคู่กับการป้องกันและปราบปรามการลักลอบกระทำความผิดนั่นครับ โดยนายประสิทธิ์ ดีจงเจริญ นายด่านศุลกากรช่องจอม เพิ่นบอกว่าแม้ว่าปัจจุบันด่านพรมแดนจะปิด แต่ทั้งสองหน่วยงานได้ปรับรูปแบบการปฏิบัติงาน โดยมุ่งเน้นเรื่องของมาตรการป้องกัน และก็ปราบปรามในเชิงรุกภายในพื้นที่รับผิดชอบภายในประเทศ เพื่อที่จะสกัดกั้นการลักลอบนำเข้าสินค้าผิดกฎหมาย และก็การค้ายาเสพติด และก็อาชญากรรมข้ามชาติอย่างเข้มข้นค่ะ ในการนี้นะครับ ก็ได้มีการบูรณาการร่วมกันเพื่อกำหนดแนวทางการปฏิบัติราชการในทุกมิติ เสริมสร้างการแลกเปลี่ยนข้อมูลข่าวสาร การวางแผนปฏิบัติการ และการประสานงานระหว่างหน่วยงานให้มีประสิทธิภาพยิ่งขึ้น พร้อมทั้งจัดการฝึกซ้อมยุทธวิธีด้านความปลอดภัย อาทิ การตรวจค้นบุคคล การตรวจค้นยานพาหนะ และการใช้อาวุธปืนตามหลักยุทธวิธี เพื่อยกระดับขีดความสามารถของเจ้าหน้าที่ ให้มีความพร้อมในการปฏิบัติหน้าที่ และก็สร้างความเชื่อมั่นด้านความปลอดภัยให้แก่ประชาชนในพื้นที่อย่างต่อเนื่องครับ